އަދުގެ ރައީސުލްޖުމްހޫރިއްޔާގެ ދުރު ވިސްނުންފުޅު ހުންނެވިލީ ނިކަން ވިސްނާ އަޅުގަނޑުމެން ފިކުރުކޮށްލަމާ ހިނގާ. މީހަކު ބުނެފާނެ އެއްޗަކަށް، ކިޔާފާނެ އެއްޗަކަށް، ދައްކާނެ ވާހަކައަކަށް ނުބަލާ، އެމަނިކުފާނު ވެލެއްވި ވައުދާ އެއްގޮތަށް މެނިފެސްޓޯގަ ލިޔުއްވާފަ ހުރި އެއްޗެހި އަކުރުން އަކުރުން، ތުނޑުން ތުނޑަށް، ރަނުން ރަނަށް ބަރާބަރަށް އެ މަސައްކަތް ކުރައްވާކަން އެނގެނީ. އަޅުގަނޑުމެންނަށް އެނގެނީ ގާނޫނު އަސާސީން ނަރުދަމާޔާ ފެނާ ކަރަންޓާ މި އަސާސީ ހިދުމަތް ގާއިމް ކުރުމަށްޓަކާ ކަނޑައަޅާފަ ވާ އިރުގަވެސް މިއަދާ ހަމަޔަށް އައިރުގަ މިކަން ނުވެފަ އޮތްއިރުގަ 17 އަހަރު ވީއިރުވެސް ނުވި. އަދި ގާނޫނުން 2026 ވަނަ އަހަރުގެ ނިޔަލަށް މިކަން ކުރުމަށްޓަކާ ކަނޑައެޅިއިރުވެސް ނުވި. އަޅުގަނޑުމެންނަށް އެނގުނީ 62 ބިލިއަން ރުފިޔާއިން ދެރިކަން. މި ދަރަންޏާ އެއްކޮށް މިކަންކަން ވެފަ އޮތް ނަމަވެސް އަޅުގަނޑުމެންގެ ގައުމުގެ ރައްޔިތުންނަށް ކޮންމެވެސް ހެވެއްވެފަ އޮތްކަން އަޅުގަނޑުމެންނަށް ގަބޫލު ކުރެވޭނެ. ބޮޑު ދަރަންޏެއް ބޮލުގަ އެޅިފަ މިކަންކަން ނުވެ، ރަށްރަށުގަ ވަޅުގަނޑު ކޮނޑެފަ، ބައެއް ހޮޅިތައް އެޅިއިރުގަ ހޮޅިމައްޗަށް ވެލިއަޅާފިޔާމު، އެ ވެލި ގަމާގެން ދަނީ ހޮޅިއާ އެއްކޮށް. މިފަދަ ތާކުންތާކު ނުޖެހޭ ގޮތަކަށް ކޮށްފަ ހުރި ކަންތައްތައް އަޅުގަނޑުމެންގެ މި ބިނާ ކުރެވެނީ ތަސައްވަރު. އަޅުގަނޑުމެންގެ ދުރު ވިސްނުމުގަ ހުރި ތަސައްވަރު. އަދި އަޅުގަނޑުމެންގެ މި ހަރަދު ކުޑަ ދައުލަތަށް ލުއި، އަޅުގަނޑުމެންގެ ރައްޔިތުންނަށް ހެވާ ލާބަ ހުރި ވިސްނުމުގެ މި ފިކުރުގަ މަސައްކަތް ކުރާނީ ރޭވުންތެރިކަމާއެކުގަ. ހަމަ ބުނެލާ ބުނުމަކަށް ގޮސް އެއްޗެއް އަރުވާފަ މަސައްކަތެއް ނުކުރާނެ. ނުކުރާކަން މިދަނީ ހާމަކޮށްދެމުން. އަޅުގަނޑުމެން މިދަނީ ވެލް ޕްލޭން، ވަރަށް ސިސްޓަމެޓިކް ރަނގަޅަށް ތައްޔާރުވެގެން ފުލް އެކިއުޕްމަންޓްގެ ފުލް ސަޕޯޓާއެކު ދާ ގޮތަށް ގޮސް ފައްޓާ ގޮތަށް ނިންމާލާފަ ރައްޔިތުންނަށް ހިދުމަތް ފޯރުކޮށްދީފަ ނޫނިޔާ ނާންނަ ގޮތަށް އެފަދަ ރޭވުންތެރިކަމެއްގަ މި ގެންދަނީ.